ทุกถ้อยคำและคำสอนของแต่ละคน อย่าเพิ่งเชื่อ ให้เฮาพิสูจน์ด้วยตัวเอง ฝึกหัดปฏิบัติด้วยตัวเอง รู้เอาเอง เห็นเอาเองซะก่อนนะ จั่งสิบ่ผิดพลาด เพราะความรู้ต่างๆ สิเป็นความรู้จำ ส่วนมากสิทำลายตัวเองนะ พวกที่รู้คำตอบก่อนที่จะรู้จริงอะนะ มันคนละอันกันเด้ ถ้ารู้คำตอบแล้วก่อนสิรู้จริง มันสิมีมานะ คือถือใจ แล้วก็ทิฏฐิ คือถือความเห็นเจ้าของเป็นใหญ่ สรุปเอาเลยว่า ถือความเห็นที่ฝังแน่นเอาไว้ในใจของเจ้าของเองนะ เป็นใหญ่ แม้ว่าสิเดินทางไปฟังไผกะซัง แม้นการได้ยินได้ฟังอยู่จั่งซี้ เดี๋ยวนี้ มันจะเอาสิ่งที่เคยได้ยินได้ฟังมาเนี่ย มายืนยัน มาตัดสิน มาสรุปให้ เลยเกิดเป็นมานะทิฏฐิของเจ้าของเอง ถ้าบุคคลที่พอใจเด้ ก็ไปยืนยัน ไปตัดสิน แล้วก็ดึงบุคคลผู้นั้นให้ไปเชื่อตามตน ให้เห็นตามตน เป็นลักษณะนั้น ถ้าเขาไม่เชื่อ ไม่เห็นตามตน เกิดอาการโมโห บ่พอใจ เพราะว่าความเชื่อทั้งหลายที่บ่ได้ผ่านการพิสูจน์ด้วยตนเอง ล้วนแล้วแต่เป็นความหลงผิดทั้งนั้นแหละ แต่ความเชื่อทั้งหลายถ้าโดยพิสูจน์ด้วยตัวเอง นั่นแหละ บุคคลผู้นั้นแหละสิได้รู้ โดยบ่ไปหายืนยันและบ่ไปตัดสินไผใดๆ ทั้งสิ้น เพราะในสิ่งที่ตัวเองรู้ ผู้รู้จริงๆ แล้วนั่นน่ะ สิบ่ค่อยพูด แต่ผู้พูดน่ะ พูดด้วยความไม่รู้ดอก ที่จริงน่ะนะ มันสิเป็นจั่งซั้น ถ้าคนรู้จริงๆ สิบ่อยากสอนไผดอก มันเป็นสิ่งที่เว้ายาก อธิบายยาก เพราะว่าเป็นภาษาที่เป็นของจริง เป็นสัจจะ เป็นความจริงของความรู้สึก เป็นความจริงของการปฏิบัติ ต้องแลกด้วยแบบใด มันก็เลยเว้ายาก นั่นแหละ คนที่รู้อีหลีบ่อยากสอนไผดอก อยู่มกๆ เมกๆ ไป เป็นไปตามกรรม เป็นไปตามอุปนิสัยที่ข้องเกี่ยว เกี่ยวข้องซื่อๆ เด้ นะ มันจึงได้เป็นไปว่าได้สอน ได้บอก ได้หลายๆ อย่าง ในการได้เกี่ยวพันกับบุคคล เป็นผู้คน เป็นจั่งซั้น แต่ผู้ที่เที่ยวอยากสอนผู้อื่น แต่ว่าบ่มีผู้ใดอยากฟังนั่นน่ะ มันคนละเรื่องกันเด้ บ่มีไผอยากฟังเด้ เพราะว่าหยัง มันไม่ใช่ความบริสุทธิ์ นะ นี่แหละเพิ่นว่าผลแห่งสมาบัติต่างๆ ที่ถ้าเฮาเข้าไปอยู่ใกล้ครูบาอาจารย์องค์ใด เฮาสิรู้สึกอบอุ่น หรือเย็นเข้าไปในจิตใจของเจ้าของเอง แค่เห็นนี่ก็รู้สึกเย็น แค่นึกถึงก็รู้สึกเย็น นั่นคือความบริสุทธิ์จากใจ จากสิ่งที่เขาเจ้าเป็นเอง สิ่งที่เขาเจ้าแผ่ออกไป เป็นจั่งซั้น แต่ว่าบางคนนี่ไปแสดงธรรมนี่ ผู้ฟังปวดหัวไปพร้อม หงุดหงิดอึดอัด เสียดแทงไปพร้อมก็มี นั่นแหละ เพราะว่ามันบ่แม่นความบริสุทธิ์ วิธีสังเกตใจย่อมรู้โดยภาษาใจ มันรับกันได้นา รับกันได้ แม่นเฮาเข้าไปอยู่ใกล้ คือจั่งเฮาเข้าไปหลวงตาบัวจั่งซี้ อีพ่อใหญ่บัวเฮาตะกี้ แค่นึกถึงจั่งซี้มันก็เย็นใจละ เข้าไปเหยียบย่างกายเข้าไปในเขตบ้านตาด หรือเข้าไปในวัดปั๊บ ปานคนบรรลุพุ้นเด้ บ่ธรรมดาเด้ มันวางใจขนาดนั้น นั่นแหละ อานุภาพของเพิ่น ในความบริสุทธิ์ของเพิ่นที่เพิ่นสิว่าแผ่ เพิ่นก็บ่ว่าแผ่ แต่ว่าเป็นความบริสุทธิ์ของเพิ่นเอง นี่แหละ ใจเมื่อมันถึงใจ มันก็รับรู้รสชาติกันได้แบบนั้น นั่นแหละ รสแห่งธรรม รสแห่งธรรม ชนะรสทั้งปวงโดยรสชาติอย่างอื่นอีกเบิด จั่งว่าทุกคนน่ะ ที่บอกไว้ว่าอย่าเชื่อในเมื่อตัวเองยังไม่ได้พิสูจน์เด้อ เพราะความเชื่อจากการได้ยินได้ฟัง มันจะเอาเหตุผลของเจ้าของนั่นแหละ ไปสรุปนะ แบบนั้นแบบนั้น ด้นเดาไปเด้นั่นนะ ใส่เหตุผลของเจ้าของ ตามความคิดเห็นของเจ้าของเป็นใหญ่ ตามความพอใจของเจ้าของพร้อม นั่นแหละ กามุปาทาน ทิฏฐุปาทาน จากสิ่งที่ได้ยินได้ฟังมา นั่นแหละ สีลัพพตุปาทาน แล้วก็แสดงความเป็นตัวตนออกมาโดยอัตตวาทุปาทานเนี่ย ส่วนผู้ที่เพิ่นพิสูจน์ได้แล้วนะ บ่มีอัตตา บ่มีตัวตน บ่มีปาทาน ล้วนแล้วแต่เอาความจริงเว้านะ เว้า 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 เว้าไปตามจริง แล้วก็สิบ่มีอารมณ์ในความรู้สึก พอใจหรือไม่พอใจกับบุคคลผู้นั้น แม่นบุคคลผู้นั้นจะเชื่อหรือไม่เชื่อก็ตาม เคารพนับถือหรือไม่เคารพนับถือ หรือเกลียดชังก็ตาม เขาเจ้าย่อมอยู่ว่างๆ ของเขาเจ้าเองนะ ที่บอกไว้ว่าอย่าเชื่อ ในเมื่อตัวเองยังไม่ได้พิสูจน์ มันสิเฮ็ดให้เจ้าของหลงทางเด้ เพราะความรู้ต่างๆ ส่วนมาก ความรู้โดยธรรมนี่สิเอาไปทำลายเจ้าของเอง โดยการไปยืนยันตัดสินผู้อื่น ยืนยันตัดสินผู้อื่น แต่ว่าบ่เคยรู้ความรู้สึกของเจ้าของ เป็นจั่งซั้น เข้าใจว่าตัวเองรู้มาก เข้าใจว่าตัวเองรู้ ความรู้จำ รู้แล้วไปเกิดใหม่ ดีบ่ดีไปเกิดในนรกเด้ ความรู้จำ เพราะว่ามันสิเอาไปยืนยันไปตัดสินผู้อื่น บางทีไปถืกพระองค์ที่บ่เข้าใจ ที่บ่ถูกใจเจ้าของเอง เอาความเห็นของเจ้าของ จากการได้ยินได้ฟังมาจาก บ่ว่าสิเป็นพุทธวจนะ หรือคำครูบาอาจารย์ คำพระสารีบุตร คำพระโมคคัลลา คำพระอานนท์ ปึ๊บ นี่เอาไปเทียบองค์นั้นองค์นั้น เพื่อไม่ให้บุคคลทั้งหลายเข้าไปหาองค์นั้น จั่งซี้ก็มีเด้ ดึงลากเข้ามาเพื่อให้เจ้าของ ให้คนอื่นนั่นฟังความเห็นของเจ้าของ ให้เชื่อความเห็นของเจ้าของก็มี นั่นแหละ เป็นจั่งซั้น เขาเจ้าบ่ยืนยัน เขาเจ้าบ่ตัดสินไผเด้อ นะ เนี่ย จิตที่มันบริสุทธิ์แล้ว มันบ่มีหรอก อันแนวบ่พอใจ หรือพอใจก็บ่มี พอใจและบ่พอใจสิบ่มี เลยก็บ่เพียรพยายามสิไปสอนไผ มันสิอยู่ซื่อๆ ของมันดอก จั่งว่ามันรับรู้กันได้เด้ รับรู้กันได้ ตัวนั้นมันเป็นเองของมันดอก จิตมันสิเป็นเองดอกว่ามันรับรู้กันได้แบบใด หาลางคนบ่เคยเห็นซ้ำ มาฮอดน่ะไห้ใส่ก็มี สงบเลยก็มีนะ มันแปลกอยู่เด้ เฮาก็เทียบตัวเฮาเองคือจั่งเฮาไปหั่น แต่ว่าบ่ยืนยันได้เทียบนี่ เฮาก็ไปหาหลวงตายามใดนี่ คือบรรลุนี่ บ่มีอิหยังจักอย่างเลย ให้ขุ่นข้องหมองใจนี่ บ่มี อิ่มอยู่จั่งซั้นนะ มันเป็นจั่งซั้นแบบนั้น นั่นแหละ ก็เลยแค่เว้าประสบการณ์ให้ฟังซื่อๆ เด้ เป็นจั่งซั้น ฉะนั้น ความเชื่อ บุคคลที่เว้าเรื่องใดก็แล้วแต่เถอะ จะเพิ่งเชื่ออิหยัง การกระทำทั้งหลายที่มันเป็นรูปร่างวัตถุต่างๆ นานา นั่นแหละสิเป็นเครื่องยืนยันว่าบุคคลผู้นั้นเป็นแบบนั้น จริงหรือบ่จริง ก็คือการกระทำของเขา แสดงโดยรูปวัตถุมั่ง แสดงโดยการเสมอต้นเสมอปลายโดยตัวเขาเองมั่ง โดยเฉพาะคำสอนที่เกี่ยวกับธรรมะ คำสอนที่เข้าใจว่าตัวเองบรรลุจั่งซี้ ที่ว่าตัวเองบรรลุแบบนั้นแบบนี้อะ บ่มีผู้ใดบรรลุเด้ ความจริงมัน บ่มีผู้ใดมายืนยันตัดสินตัวเองว่าบรรลุ แล้วบ่มีผู้ใดอ้างในสิ่งเหล่านี้ คนที่เข้าใจว่าตัวเองบรรลุ นั่นแหละเอิ้นว่าสัญญาวิปลาส สติวิปริต จักล่ะ เป็นจั่งซั้น แต่มันสิอยากสอนผู้อื่นเด้ มันสิไปเอิ้นสอนผู้อื่น มาฟังธรรมก่อน มาฟังธรรมก่อน ผู้ที่ถูกสอนเนี่ย มันสิร้อนรนในใจของเอง เพราะมันบ่แม่นความบริสุทธิ์ มันสิอยากหนี อยากหนีเลย นั่นแหละ เป็นจั่งซั้น แล้วก็เว้าบ่รู้เรื่อง เว้าแต่ผู้เดียว แล้วก็ผู้ใดสิแสดงความคิดเห็นจั่งซี้ มันสิเหยียวหยุด หยุด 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 มันสิไปจั่งซั้นเด้ ฟัง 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 มันสิไปจั่งซั้นนะ นั่นแหละเอิ้นว่าสติวิปลาส บ้า โลกว่าบ้า สติวิปลาส สัญญาก็วิปริตไปนำ เป็นหยังจั่งว่าสัญญาวิปริต เอาความจำนั้นมาดัดแปลงตามความคิดเห็นของเจ้าของเอง เอิ้นว่าสัญญาวิปริต จั่งซั้น มาดัดแปลงไปตามความเห็นตัวเอง สรุปโดยความเห็นของตัวเองเป็นใหญ่ สรุปตามความพอใจ สรุปตามเหตุผลที่เจ้าของคาดคะเนดนเดาไว้นั่นเอง นั่นแหละคืออัตตาตัวตนที่มันพุ่งออกมา ถ้ามันยังมีอัตตาตัวตนอยู่ ไผสิไปอยากฟัง จิตสู่จิตมันรับกันได้อยู่ ว่าจิตผู้นี้บ่บริสุทธิ์ คนที่ฟังน่ะ มันอยากหนีโลด มันจะหาวิธีอยากหนี บืนหนี นั่นแหละ ผู้รู้ไม่พูดปานใดดอก พูดเฉพาะสิ่งที่มันเป็นประโยชน์ต่อบุคคลที่จะรับเท่านั้นเอง จั่งซั้น ท่านจึงบอกว่า คำสุภาษิตที่ว่า คำสุภาษิตที่เพิ่นว่า อยากรู้ภูมิจิตภูมิธรรม ให้อาศัยการสนทนา บ่ทันได้แม่นจริง ความสนทนากัน เพราะว่ามันเอาไปจำได้ แต่ว่าภูมิจริงๆ มันแสดงออกมาจากพี้ ออกจากความรู้สึกจริงๆ พี้เด้ ภูมิจิตภูมิธรรมแท้ๆ บ่แม่นแสดงออกจากความจำเด้ ฉะนั้นอยากรู้อุปนิสัยสันดานแท้ๆ จริงของคน อยู่นำกันจักปีสองปีมันก็เข้าใจดอก มันก็เห็นของจริงแท้ออกมาดอก มันสิแสดงออกมาดอก นั่นแหละภูมิจิตภูมิธรรมแท้ สิแสดงตัวตนออกมาเอง ลักษณะนั้นนะ เอา พอเมือ สาธุ